హలో అండ్ అందరికి సండే స్పెషల్గా మేమైతే సండే బోల్డ్ ప్లాన్ చేద్దాం అనుకున్నాం. సో ఏది అవ్వలేదండి. అలా పడుకొని లేచేసరికి మాకు 10 o'clock అయిపోయింది. సో 10 o'clock అయిందని చెప్పేసి మేమైతే మూవీకి ప్లాన్ చేసామండి. మూవీకి ప్లాన్ చేస్తే మా బామ్మర్ది అన్నాడు, ఏం వెళ్తాం బాబా అని చెప్పేసి అన్నాడు. సో అలాగేరని చెప్పేసి అయితే బావ ఈరోజు అంతా 2 వీలర్తో షికారు చేద్దాం ఆర్కే బీచ్ మొత్తం అని చెప్పేసి అన్నాడు. అలాగేరా సార్ అని చెప్పేసి మేమైతే ఆర్కే బీచ్ షికారు చేసేటప్పుడు అయితే మాకు అక్కడ సబ్మెరీ ఆపోజిట్గా అయితే ఒక నేవీ హెలికాప్టర్ అనేది అక్కడ కనిపించిందండి. సో అక్కడ కనిపించింది కదా అని చెప్పేసి ఏంటి అని చెప్పేసి అక్కడ దగ్గరికి వెళ్ళి చూస్తే వర్క్ అవుతుందండి. వర్క్ చేసే వాళ్ళు అడిగామండి, హెలికాప్టర్ పెట్టారు కదా గురు ఏంటి స్పెషల్ అని అయితే అది నేవీ వాళ్ళ హెలికాప్టర్ అంటే అది సర్వీస్ అయితే అయిపోయిందంట. అది కూడా సేమ్ సబ్మెరీ ఎలా అయితే పెట్టారో ఎగ్జిబిషన్ లాగా ఇది కూడా సర్వీస్ అయిపోవడం వల్ల ఏంటంటే ఎగ్జిబిషన్లో పెట్టేస్తున్నారంట. చిన్న చిన్న రిపేర్ వర్క్లు అయితే ఉన్నాయని చెప్పేసి వర్క్ చేయిస్తున్నారు. నాకు తెలిసి బహుశా ఈ మంత్ ఎండింగ్ లోపు అయితే మనకి అది రెడీ అయిపోద్ది. ఒకసారి విజిట్ చేసి చూడండి, త్వరలో టికెట్స్ కూడా పెడతారు. సో ఆ హెలికాప్టర్ స్పెషల్ ఏంటంటే ఆర్మీ వాళ్ళు ఏవైతే ఉపయోగిస్తారో బాంబులు కానీ ఐటమ్స్ ఉంటాయి కదా, సో అవన్నీ కూడా ఒరిజినల్గా పెడతారంట. సో చూడడానికి బాగా అనిపిస్తుంది. అంటే మన సబ్మెరీ ఎలాగైతే మనకి ఒరిజినల్గా అన్నీ ఉన్నాయి లోపల సేమ్ అలానే ఉంటాయంట ఇందులో కూడా.